저기 보시면은 RF SMA 커넥터인데 보통 이거 4개가 그라운드랑 연결이 되어 있는데 여기 보시다시피 납땜이 잘 안 됩니다. 생각보다 다 이제 그라운드랑 연결되어 있어서 얘를 한번 제가 납땜을 해 보겠습니다. 현재 인두기 온도는 450도고요. 좀 이렇게 좀 나눠서 좀 이렇게 열을 좀 가한 다음에 이렇게 인두기를 납을 조금씩 주변에 좀 열을 가하고 조금씩 납을 이런 식으로 자 열을 좀 오래 가한 다음에 이렇게 여기도 이런 식으로 납땜을 마치면 됩니다.